นะ คลิปนี้ คลิปนี้มีเอฟซีผู้หนึ่ง เพิ่นว่าอยากเบิ่งวิธีสานตะแหลว ว่าซั่น เพิ่นว่า ลายตะแหลว ก็เลยสิสานให้เพิ่นเบิ่ง อันนี้ลายตะแหลวเนี่ยมันสิมีอยู่สองวิธี วิธีหนึ่งก็คือวิธีสอด อันนี้ก็คือวิธีสอด ก่อแบบสอด สอดตอก นี่ก่อแบบสอดตอก มันสิมีก่อแบบสอดตอกกับก่อแบบสานไปเลย มันสิมีสองวิธี คลิปนี้ก็สิเฮ็ดแบบสอดให้เบิ่ง แต่ว่าคลิปต่อไปก็สิเป็นแบบสานไปเลย เบิ่งคลิปแรกก่อน เฮ็ดให้เบิ่งทั้งสองวิธีสองแบบ แต่ว่าแต่ละคลิป เอาแต่ละแบบก็เอาแต่ละคลิป แล้วก็จัดเม็ดตอกให้มันคากัน เราก็จัดให้มันเป็นตาบักกอกแบบนี้ หกเส้น นี่เฮาก็สอด สอดเฮาก็สอดเวียน สมมุติว่าเฮาสอดเส้นนี้ก่อน เออ ลืมบอก นี่ เฮ็ดให้มันถืก มันก็ต้อง เวลาเฮาขัดตาบักกอกแล้ว ตอกตัวนี้ส้นมันต้องอยู่ทางเทิง ส้นต้องอยู่ทางเทิง คันส้นอยู่ทางลุ่มจั่งซี้ สอดบ่ถืก ต้องส้นอยู่ทางเทิงจั่งซี้ เนี่ย บัดนี้ก็มาสอด สอดรอบหกเส้น หกเส้นคือกัน สอดนี่ สอดรอบแบบทับกัน สอดเส้นแรก แล้วก็มาสอดเส้นที่สองทับไป เวียนซ้าย ทับไป ให้ทับกันแบบนี้ ทับกันแบบนี้ ทีนี้ก็สอดมาพี้ เวียนไป จึ๊บ สอดเวียนไป ยังอีกเส้นหนึ่ง สอดให้ครบหกเส้น นี่คือวิธีสอด จึ๊บ นี่ สอดออกมาแล้วก็สิประมาณนี้ บัดนี้เฮาสิเริ่มขัดเด้บัดนี้ พอเฮาสอดแล้ว แล้วเฮาก็มาเริ่มขัด เอามือนี่ติ่งนี่ไว้ แล้วก็ยกขึ้นมา ตัวที่เฮาขัดไว้นี่เฮาปลดออก ปั๊บ ปลดแล้วปล่อยตัวนี้ลง แล้วก็คือขัดคืนใหม่ ปั๊บ นี่ แล้วก็หมุน เวียนไป รอบไป หมุนไป ตัวนี้ตอก ตัวที่ไปนี่ นี่มันสิเป็นฮอยไก้อยู่นี่ ไปนี่ เฮาปลดซะก่อน ปลดออกมาปั๊บ เฮาปล่อยเส้นนี้ลง เกิบ ขัดไว้ เส้นนี้คือกัน ปั๊บ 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 ครับ วน หมุนรอบ ชิป หมุนรอบ ชิป ปึ๊บ นี่ เฮาขัดครบแล้วบัดนี้ ขัดครบแล้ว ขัดรอบแล้ว แต่ว่าเฮายังบ่จัด เฮาปิ้นฝ่ายนี้บัดนี้ ปิ้นฝ่ายนี้ปั๊บ ฝ่ายนี้ปิ้นมาก็สิเป็นคือกัน เฮากลับมากดขัดคือกัน ปั๊บ เวียนรอบคือกัน สิรอบซ้ายรอบขวาก็ได้คือเก่า ตอนขัดนี่รอบซ้ายรอบขวาได้เบิด แต่ว่าตอนสอดนี่ต้องเวียนซ้ายอย่างเดียว จึ๊บ จึ๊บ ปึ๊บ ปึ๊บ แหม อันนี้ขัดแล้วเรียบร้อย บัดนี้จัด บัดนี้วิธีจัด วิธีจัดนี่ นี่มันเป็นห่างๆ เป็นฮูอยู่ทางกลางนี่ เฮาจัด เส้นนี้ต้องจัดมาให้เส้นนี้ นี่ เส้นตรงข้ามกัน เส้นนี้ก็ต้องจัดขึ้นมาหาเส้นนี้ นี่ มันสิเป็นตรงข้ามกัน เส้นตรงข้ามกัน เฮาต้องจัดเข้าหากัน ปั๊บ ปั๊บ จัดเข้าหากันแล้ว เนี่ย มันสิจอดกันแล้ว แต่ว่าสองเส้นนี้ยังบ่ทันจอดกัน เฮาก็จัดเข้ามาอีก ปั๊บ จัดสองด้านเข้ามาหากัน หาจุดกึ่งกลาง กึ๊บ นี่ บัดนี้สองเส้นนี้ยังบ่ทันเข้าหากัน ก็จัดมา จึ๊บ นี่ กึ๊บ นี่ จึ๊บ จัดเข้ามาหากัน จัดเข้ามาก็สิประมาณนี้ คันมันยัง ตัวนี้มันแจบ แต่ว่าตัวนี้มันยังห่าง เฮาก็จัดเวียนมัน บางเทื่อตอกบ่เสมอกัน มันจัดบ่เข้าเด้ เฮาก็เล่นบักจัดเวียนไปจั่งซี้ จัดรอบ ครับ จัดหลายๆ รอบ ตอกมันก็อยากแตก นี่ ชิบ จัดเวียนไปรอบไป เดี๋ยวมันก็แจบเอง จึ๊บ จัดไปหลายๆ รอบ เวียนไป จึ๊บ มันสินั่นของมันเอง จึ๊บ นี่ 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 เด้ เรียบร้อย แจบดี บัดนี้เฮาสานต่อบัดนี้ พอเฮานี่ได้แล้ว เฮาก็สานต่อ มันยังบ่ทันได้พอปากติบข้าว เฮาก็สานต่อไป ปึ๊บ เส้นนี้เนี่ย สังเกตเบิ่ง มันสิมาสร้างจุดดาวอยู่นี่อีกจุดหนึ่ง แล้วก็ปึ๊บ เข้ามานี่ จึ๊บ จัดนี่ปุ๊บ แล้วก็มาเงื้องตัวนี้ขึ้น ปึ๊บ รอบไป บัดนี้เฮาสิมาส่วนสามเด้บัดนี้ เพราะว่าลายอันนี้มันสิข้ามสามลอดสามเด้ จึ๊บ ลอดมา ปึ๊บ มาเป็นแบบนี้ ข้ามสามลอดสาม นี่ก็ข้ามสามลอดสามก็ ปึ๊บ นี่ จัดเข้ามา ปึ๊บ ปึ๊บ อันบางหนุนนอนแล้วหันออกไปอันเทศเทื่อเด้อ กำมันค่อยสิได้ใส่ จึ๊บ ดี ครบบ่ หนึ่ง สอง สาม สี่ ห้า หก หนึ่ง สอง สาม สี่ ห้า หก หนึ่ง สอง สาม สี่ ห้า หก ครบ นี่ พอเฮาสานแบบนี้แล้วปุ๊บ เฮาก็มาปิ้น นี่แหละ เพิ่นเอิ้นตะแหลวห่อ นอนสะแคงปิ้นไป ปิ้นไปปิ้นมาอยู่จั่งซี้ล่ะ หาหม่องขัด มันปิ้นมา มันมีหม่องขัดปุ๊บ เฮาก็งัดขึ้นมาขัดนี่ ตัวนี้ จึ๊บ จึ๊บ อยู่จั่งซี้ คันมีหม่องขัด เฮาต้องขัด คันเฮาขัดบ่ครบ มันสิสานไปบ่ได้เด้ จึ๊บ ขัดแล้วเรียบร้อย ข้างนี้ ปิ้นมาข้างนี้ มันก็สิมีหม่องขัดอีกตัวหนึ่ง ใส่ซอกหา มันอยู่หม่องใด นี่ อยู่หม่องนี้ ขัด กึ๊บ นี่ นี่ แล้วก็แทกเบิ่งว่ามันพอหรือบ่พอ เฮาเอาติบเข้ามาแทกเบิ่งว่าพอหรือบ่พอ ยังบ่พอปานใด ยังน้อยจักหน่อยอยู่ ยังน้อยจักหน่อย คันเฮามีไม้ตอก ปกติเฮาก็สิมีไม้ตอก เส้นน้อย เส้นประมาณนี้ นี่ เฮาต้องมีไม้ตอกเส้นน้อยไว้พร้อม นี่ ไว้สานตอนมันเศษ บ่รู้ว่าเฮามันมีพอหรือบ่พอ บ่ได้เอาลงมา แต่จริงๆ มันมีอยู่ ไม้ตอกเศษ นี่ครับ ก็สานบัดนี้ สานอีกคือเก่า เฮาบ่จำเป็นต้องใส่ตอกอันนั่นก็ได้ เฮาใส่ตอกเศษก็ได้ อันนี้ ตัวที่เหลือ เฮาบ่ใส่ตอกใหญ่เต็มก็ได้ ชึบ สานรอบไป ชึบ ขัด ขัดไว้ กึบ ตัวนี้แค่เฮาสานไว้ เพื่อให้มันอันนั้นซื่อๆ นี่แหละ เอาตอกเศษมาใส่ เฮาบ่ต้องเอาตอกดีใส่ก็ได้ เฮาเอาตอกเศษที่เฮาอันนั้นไว้ เฮาจักไว้ คันไม้มันเศษมันหยัง มันสิหน้าน้อยกีบน้อยกว่ากัน เฮาก็มาจักตัวนี้ละไว้ ไว้ใส่สำรอง ไว้ใส่ยามมันอันนั้นสิละ นี่ คันเฮาบ่มี เฮาก็ เอาตอกใหญ่โลดก็ได้ แต่ว่าตอกใหญ่เฮาก็สิอันนั้นเอา เฮาสิแกะผ่าโป่งเอา เพราะว่าเฮาสานไปแล้วมันก็ได้ฟันถิ่มคือเก่า เฮาสิได้ฟันออกคือเก่า เพราะฉะนั้นเฮาก็เอาแค่นี้ก็ได้ ตึ๊บ จิบนี่ เส้นเดียว ตอกใหญ่สานเลยก็ได้ ส่ำนี้ ปุ้น เหลือเฟือบัดนี้ เหลือ นี่ เหลือ เฮาสิได้ตัดออก อันนี้เป็นการสานแบบเสียบรอบ แบบเฮาเสียบรอบ ต่อไปเฮาก็สิสานขัดทางใน โอ้ ตัวนี้มันนั่นตัวนี้ ปึ๊บ ปึ๊บ ต่อไปเฮาก็มาเลือกข้าง เลือกข้างว่าเฮาสิเอาทางใดเป็นลายขัดทางใน คันเฮาเลือกทางนี้ ทางนี้เอาไว้เป็นทางออกนอก ทางนี้ออกนอก ทางนี้ออกทางใน เฮาก็มาเสียบ เสียบสานลายขัดทางใน เพราะว่าเฮาต้องเฮ็ดสองชั้น จึ๊บ เสียบแล้วเฮาก็มาสาน สานลายขัดจั่งซี้ดอกมัน สานลายขัดเพื่อว่าเสียบเข้าทางใน เส้นนี้เฮาก็ทับ เอาตอกไม้มาทับ มาซ้อน ลายขัดทางใน ตอกมันบ่ได้ใส่น้ำ มันเลยแตก แตกขยามัน แตกง่าย ตอก ตอกบ่ได้ใส่น้ำ เฮาสานแบบนี้แล้วก็ เฮากะว่ามันได้พอดีแล้ว เฮาก็เอา นี่ ทางนี้เฮาสิเอาออกนอก ทางนี้เฮาสิเอาไว้ทางใน นี่ ลายตาแหลว อ้าว สำหรับคลิปนี้ก็เอาเบิ่ง ให้เบิ่งลายตาแหลวแบบสานแบบสอด คลิปต่อไปสิเป็นลายตาแหลวแบบสาน แบบสานไปเลยบ่สอด ให้พี่น้องเบิ่งทั้งสองอย่าง สำหรับคลิปนี้ขอจบไปเพียงแค่นี้ คลิปต่อไปติดตามกันใหม่ สวัสดีครับ